먼지는 건강에 치명적이죠. 특히 아이를 키우시는 부모님이라면 더 신경 쓰이실 거예요. 저도 아이를 키우는 입장에서 우리 아이가 아토피나 기관지 문제를 겪지 않을까 걱정이 많습니다. 그래서 세탁할 때 먼지를 얼마나 잘 걸러내는지가 정말 중요하다고 생각해요. 통돌이 세탁기는 통 안에 먼지 필터가 설치되어 있어 세탁 중 물과 함께 먼지를 효과적으로 걸러냅니다. 게다가 통돌이 세탁기는 세탁 시 물을 많이 사용하기 때문에 먼지 제거 능력이 더 뛰어난 편이에요. 반면 드럼 세탁기는 물 사용량이 적고 내부에 먼지 필터가 없습니다.